안녕하세요. 5월에 하루하루가 참 아깝네요. 바람 부는 5월은 참 좋은 날인 것 같아요. 1년 중에 5월이 참 아름다운 달인데 이제 얼마 안 남아서 참 아쉽습니다. 바람 소리 한번 들어보세요. 자, 나무니까 나뭇잎 사이에 하늘이 보이죠? 그리고 이렇게 바람에 흩날리는 나뭇잎, 우리의 마음도 이렇게 바람에 따라 흔들리는 것처럼 여러 감정이 교차하면서 많이 흔들리죠. 어, 오늘은 여러분 어떠셨어요? 자, 이번 생에 만났다 헤어진 과거의 연인이 왜 생각이 날까요? 못다한 말이 있기 때문에 그렇습니다. 그때는 에고가 있어서 열등감 때문에 나를 지키기 위한 나의 자존심을 지킨다는 마음으로 하지 못한 말들이 남은 인생 계속 아프게 합니다. 그렇게 힘드신 분들은 그냥 조용히 이렇게 어떤 공원이나 조용한 곳에 가셔서 하고 싶은 말을 하세요. 그것도 하나의 심리치료에 되게 중요한 방법 중에 하나입니다. 못다한 말을 이 세상에다 내뱉으시기 바랍니다. 그러면 한결 마음이 편안해지십니다. 심리치료에 빈 의자 기법이라는 게 있습니다. 어떤 그 의자에 그 상대방이 있다라고 생각을 하고 못한 말들을 하는 겁니다. 여러분들이 이렇게 뭐 하고 싶은 말이 있으시면 있다라고 생각을 하시고 하고 싶은 말을 하세요. 자, 제가 다음 인생이라는 부분이 우리한테 있을까 그런 얘기를 지난 방송 때 말씀을 드렸습니다. 자, 현생이라는 것은 사실 과거 생의 결과로 현생이 있는 겁니다. 현생에 내가 왜 그렇게 열등감과 두려움 때문에 왜 말을 못했을까? 자, 이 열등감은 그냥 생기는 것이 아닙니다. 우리의 무의식으로부터 생긴 것입니다. 이 무의식은 우리의 어린 시절부터 지금까지 성장하면서 겪었던 상처와 아픔, 자, 이러한 것들이 녹아서 나의 어떤 자아 개념과 어떤 정체성에 자신이 없게끔 되는 그러한 부분의 에고가 형성되었기 때문입니다. 그러나 이제 그 무의식을 더 깊이 들어가 보면 우리가 뭐 전생이라도 이라고 부를 수 있는 그러한 차원도 있습니다. 다시 말하면 현생의 이런 어떤 아픔이나 슬픔 역시 우연은 아니라는 거죠. 우리의 현생은 전생의 모습을 지금 보고 있다고 보시면 될 것 같습니다. 그러면 우리의 후생의 모습은 현생을 보면 나옵니다. 지금 내가 어떻게 살고 있느냐가 후생을 지금 만들어 가고 있다라고 보시면 됩니다. 이렇게 따지면 전생도 현생도 후생도
다 동시에 존재하는 것과 같은 그런 삶을 우리는 살아가고 있습니다. 자, 시간이라는 것이 현생과 후생, 전생을 동시에 이루는 다중적인 삶을 살고 있다라고 말할 수도 있습니다. 그래서 이번 생에 제일 중요한 것은 과거의 연인이 떠올렸을 때 당황하지 말고 나의 마음을 인정하시는 것이 훨씬 편안합니다. 놀래지 마시고 억압하지 마시고 있는 그대로 받아들이시기 바랍니다. 상처받은 내 자아가 이 상처를 다음 후생까지 안 가져가려는 노력이라고 보시면 어떨까 합니다. 내 마음에 귀를 기울여 주시고 내 안에는 여러 개의 목소리와 자아가 있습니다. 그 자아들 하나하나가 나입니다. 그리고 그 각각의 자아가 서로 상충되면서 인간은 갈등이라는 것을 하게 됩니다. 자, 그 마음 하나하나를 다 보시고 이 마음도 이러니까 이렇구나. 너는 이래서 슬펐구나. 너는 이래서 속상하겠구나. 자기의 여러 가지의 감정과 정서가 이렇게 바람에 휘날리듯이 움직이고 있습니다. 그 마음 하나하나를 알아주시고 알아차리시고 어루만져 주세요. 자, 그것이 여러분이 자기로 좀 더 가까이 가는 방법입니다. 자, 여러분, 오늘은 여기까지 하겠습니다. 네, 감사합니다.